안녕하세요. 욱TV의 욱입니다. 자, 드디어 15일. 자, 오늘 15일 또 스승의 날이기도 하죠. 예, 저를 가르쳐 주셨던 모든 분들 너무 감사드립니다. 예, 일단 인사하고 시작하도록 하겠습니다. 자, 15개. 예, 이제 벌써 반밖에 안 남았어요, 사실. 어떻게 보면. 예, 꾸준히 봐주셔서 너무 감사드리고. 자, 오늘은 인트로 때 먼저 하도록 하겠습니다. 구독과 좋아요, 댓글에 알람 설정까지 부탁드리겠습니다. 이것도 사실 계속 하다 보니까 익숙해져요. 네, 바로 가보도록 하겠습니다. 15개. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열셋, 열넷, 열다섯. 자, 여러분, 저 조금 고수되고 있는 것 같아요. 예, 예, 좋습니다. 자, 바로 왼손 한 손 갑니다. 멈춰주시고, 하나, 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열셋, 열넷, 열다섯. 네, 뭐 이제 왼손. 아니 사실 왼손은 괜찮아. 오른손이 어려워요, 여러분들. 예, 갑니다. 다시. 하나, 둘. 벌써 예, 다시 한번. 하나, 둘, 셋. 자꾸 걸려요. 예, 그래도 캄다운. 오케이, 진정하고 갑니다. 다시. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 다시. 10개 했는데, 다시. 하나, 둘, 셋. 너무 제가 지금 앞서 있는 것 같아요. 예, 조금만 천천히. 하나, 둘, 셋, 넷, 다섯. 조금만 천천히. 자, 강호가 조금만 천천히. 오케이, 갑니다. 아니야. 손이 벌써 앞서 가잖아. 여러분들, 예, 혼잣말이에요, 여러분들. 저, 예, 정신 이상한 사람 아닙니다. 때론 천천히 가도 괜찮을 때가 있어요. 지금 탭볼도 제가 너무 손이 앞서 나가니까 엉키는 것 같습니다. 조금만 천천히. 잠시만요. 이거 너무 튄다. 다시. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열셋, 열넷, 열다섯. 자, 이거 너무 아픈데 이거. 네, 자, 여러분들 15일 차 일단 성공을 했습니다. 네, 벌써 반 왔어요. 여러분들 같이 반 온 겁니다. 너무 감사드리고 끝까지 완주할 때까지 여러분들 구독과 좋아요, 댓글에 알람 설정까지. 그렇다고 구독하신 분들은 구독 또 누르시면 안 돼요. 아시겠죠? 내일은 16일 차입니다. 내일 봬요. 빠이빠이.